এরে হুনো মতিচ্ছা, বাওয়ালি মাত মাতিয়া সকালকুর টাইম বেড়াটা লাগাইও না, বুঝছো নি? তুমি যেলান আনামত তুমার টমেটোর ব্যাগ দিছো, আনামত মাছর ব্যাগ দিছো, ওলান আনামত, আমি খিয়ানত করছি না। আমি নিয়া তুমার বউর কাছে দিছি। তুমি বিশ্বাস করো না, ও ড্রাইভাররে জিকাও, ও ড্রাইভাররে জিকাও, হে তো আছইন চাক্ষুষ প্রমাণ। এই বেটা, তুই মিছা মাতিস না, আমার আটটা মিরকার বোনা আছিল, চাইরটাও নাই। তুই ছাড়া নিবো কে? যাও রে দুক, যাও রে দুক, জানো ওলান কর কিতা যে কইতাম বেটারে। ও মিয়া, আমি যাচিয়া উঠিয়া কইছি নি তুমার ব্যাগ আমার কাছে দেও? তুমি না যাচিয়া বাজি আমার কাছে ব্যাগ দিলা জুরে। উঠিয়া কইলে, "ওগুতা যাইতে সময় তোর চাচিরে দিয়া যাইস কি?" তুই অখন চুর পাবো কেনে মিয়া? তুমার মাত কথায় তো লাগের আমারে একবারে চুর সাব্যস্ত করিলিরায়। আচ্ছা রে মতই, তুই কছাইন, তুই তো আছলে, তোর গাড়িয়ে তো আইছি, তোর রিস্কায় আইছি জানি। আচ্ছা তুই কছাইন, ব্যাগো কিতা আমি আতো দিছি নি রে? লাড়াচাড়া করছি নি? ভাইরে বা, আমি যে রিস্কা চালাই, একটা জিনিস লইয়া ডর আমার, ডিস্ট্রিক্ট টাক লইয়া ডর। হবায়দি বেশি খেয়াল থাকে। ই তুমি পিছে কিতা কররায় না কররায়, ইতা আমার খেয়াল থাকে না। এ মতু, তোর তো মাত হুনিয়া শয়তান শর্মিন্দা রে। তুই তো দেখা যায় আমারে চুর ভাবিলিরে। তুই ড্রাইভার মানুষ, তোর চাইরো মুখা চউখ থাকতো, কে কিতা করে, কে কিতা না করে। ভাইরে বা, কইরা তো চাইরো বায়দি চউখ থাকতো। এ? এ মতু, তুই কান্দস কেনে? ডিস্ট্রিক্ট টাকর ভয়ে। ডিস্ট্রিক্ট টাকর ভয়ে মানে? মনাইয়ে যেন কর আমার চাইরো বায়দি চউখ থাকতো। 4 বছর আগে এক জাতা খাইয়া মোর সবসময় বিশ্বের উপরেদি চউখ থাকে, মোর দুইওটা নয়ন থাকে। এ মতই, তুই কিতা বুঝাইতে চাইরে? এবার চাচাই, অখন বিশ্ব রোডে কিতা দোষ করছি? বিশ্ব রোডের দোষ নায় রে বা, বিশ্ব রোডের দোষ নায়। আমি একদিন রিস্কা চালাইয়ার, আর সামনেদি যেন টাক আর মুই খেয়াল করছি না, আর সাইডেদি চাইছিলাম, আর যেমনে মারছে বাড়ি, দলা মশা করি আমি সহ রিস্কা সহ ফালাইছে রাস্তাত। তুর বেটা ডঙ্গর করে ডুল, এই, বাচ্চা, ইতা 4 বছর আগর পুরানা মাত, তো অখন বর্তমান মাত মাত, বাচ্চা, তুই অখানতা দেখছস নি আমি বেটার মাছ চুরি করতে? ও যেন কইরা রে ভাই, আমি দেখছি না রে ভাই, টাক দেখলে মোর ডর করে। এই বেটা, টাক দেখলে তোর ডর করতে কেনে? যে টাকে মোরে বাড়ি মারি ফালাইয়া গেছিল, ও টাকের পিছে লেখা, "আবার দেখা হবে।" ও ডরে আমি যে রিস্কাত উঠি, ডাইনে বামে চাই না, খালি সুজা চাই, টাক আননি। তুমরার ফেসালো আমি না রে বাবা, আমার মাছগুনতা তুমরা আমারে দেও, আমার ঘরো এমনে মেহমান আইছে রে পুত। ও, হুনো তান মাত, তুমার মাছ তো দিলাইলাম নি, আর কিতা দিতাম? কই দিলে আমারে? আমার চাইরটা আছে, চাইরটা নাই নি, লগে চাইরটা। তোর মিয়া, ইতা উল্টা উল্টা মাত মাতছো না। উল্টা উল্টা বুঝি না, আমার মাছ দেও। আমি এতটুকু কইছি নি, তুমি আমার লগে বেজার ভাই দিতায়? তুমি যাচ্ছি দাও ওখানে। আর কোন আমারে চুর কইরা মিয়া। আল্লাহ, আমার ঘরো মেহমান, আমি কিতা করতাম? দিলে রে বাবা, এ চাইরটা মাছ মতো দিলাম। যে বেটায় কিন্তু বেশি মাতিলে আর, এরে বাঁচাও। তুমার দিলার মাছর ব্যাগ দিছো, টমেটোর ব্যাগ দিছো, না আনামত নিয়া দিছি। খানোখা আন্তাজি বদনাম তুলবা না, বুঝছো? আমি তো চাইরটা পাইলাম। চাইরটা কই? তুমি তো মনে হয় চাইরটাও দিছো মিয়া, অখন উঠিয়া করি আটটা দিছো মিয়া। ও দাঁড়া, আমি মানে মাতিলে অখন চাইরটা পাইলাম, আমি দিছি মিয়া। মাছ লইয়া কাবজা করিও না রে। এ রে বাবা, তুমার মাত কথা লাগে না নি কিতা জানো নি? আমরা মাছুস খাই না, আমরা মাছ খাইয়া বড় হইছি না, বুঝছো নি? তুমি যাও, যাও। বেশি খালি বেজাল করো মিয়া। যাও, যাও, যাও। তুমিও নিছো রে বাবা, তুমি যাও, যাও। কিতা? কে নিছে? কে নিছে? মাছ লইয়া তর্ক করে গিলা। তে তুমি কেন আমার চুর কইতা কেন? এই বেটা, তর্ক করিস না, ওই খবরদার বলে আঙ্গুল দেখাইবে না। মাছ লইয়া মাছ আঙ্গুল দেখাইবে না মিয়া। দেখেন মতই দেখলেন নি? ভাই রে বাবা, তুই বুঝদার মানুষ, বেটা মুরব্বি কিছু বুঝলে না বালা। যাগি রে বাবা, যাগি, মাছ লইয়া মাছ লইয়া মানষে খারাপ কইবো বে। যা। ছি, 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 ছি। ওইসে যা, যা, যা। খাইয়া বড় হই যা। ইতা মাছ না নি আমি খাই না। আমরা তরতাজা রৌ খাই, বুঝছো, ইলিশ খাই। ভাই, যাগি রে বাবা, তুমি মিয়া উঠিয়া ওলা বিচারে যাইতা, আমার ব্যাগটা নাকি ভাবা আছে ধরলা। অখন আমারে চুর কইরা। আচ্ছা, বেটা, যাগি রে বাবা, যাগি। যাগি, বেটা, বাজাই তোর। অনে, অনে। মনাই মিয়া নিছে না মাছ, আমিও নিছি না। মনে করো আমি তুমার মাছ খাই দিছি, যাও, আটো। খাইয়া দেবো না, সেরা দিব তা। খা, খা, খা। জলদি খা, জলদি খা, নাইলে মারমু বাড়ি, মারমু বাড়ি। হারামজাদার হুয়া, জলদি খা, জলদি খা কইলাম। আমি কিতা বকরি নি, আমি ঘাস খাইতাম? ও কটাই চাচা, ভাই, নু ছাড়ি দেও, আমারে মারিও না, আমি ঘাস খাইতে পারতাম না, আমি এতিম বা, মা নাই বা। খবরদার কইলাম, কান্দিয়া কুনু লাভ অইতো নায়। এরে, তোর মায় আমার বকরি নিছে বুঝছো নি? তোর বাপরে কো আমার বকরিটা আনিয়া দিলে তো নাইলে, নাইলে আল্লাহ। খবরদার, খবরদার কইয়া দিলাম কটাই ভাই, আমার ফুয়ার গতরো আত তুলবায় না। তুমার বকরি আমি নিছি, আমি আনিয়া দিতাম, তুমি আমার ফুয়া বান্ধিলিছো, এতিম বাচ্চা। আমার হালা রে। বেইলো লেখাপড়া একবারেও নাই, বেটি কামলা, এই। তুই হাছাখান স্বীকার করিলা, তোর মাউগরে কইছত নি আমার বকরি ধরিয়া নিতো? আল্লার দুয়াই কটাই ভাই, ও কচম, আমি কইয়া দিতাম কেনে, আর তাই তুমার বকরি নিতো কেনে? তোর কি রাখে তো আমার বকরি গেছিল করি, তাই আমার বকরি বান্ধিয়া নিছে কিরে ভাই? এরে, তুমার মাউগে তুমার বকরি ধরিয়া নিছে, লাগি আমারে বান্ধিলতায় নি বকরির লাখান। ছুটাইয়া দিলা কইতা, নাইলে কামড় মারি তেলা লামাই দিমু। লাত মারি বাত বাকরি ফালাই দিমু সিধা। তোর মার গেছ থাকি তোর বাপে আগে আমার বকরি আনিয়া দেউক, তউ তোরে ছাড়মু। ইটা কিতা লাগাইছো নান্দি বিন্দি? দেখি আমার ফুয়ারে ছাড়ো, গরু বাছুর পাইলায় নি আমার ফুয়ারে তুমি এ রে, এ রে, এ রে, মন্তাজ, এ রে, জাগাত খালাতা। যুদি খালি ফুয়ার রশির মাঝে আত দিবে নানি, তোরে সহ বান্ধিয়া নিমুগি, বুঝছত নি? বিচার করাইয়া ফুয়া ছুটাইয়া নিবায়। ও হুনো মাত এবলাক্কু, আমার ফুয়ায় কিতা দুষ করলো বা? আমি বিচার করাইয়া আমার ফুয়া ছুটাইয়া নিতাম, এরে কটাই ভাই, আমার ফুয়া ছাড়ি দেও। যেগিয়ে দুষ করলো, হিগুরে কুন্তা কইতায় পাররায় না, লাগি গেছো আমরার লগে। পারলাম না কিলা, এরে হুনো, আমার ফাটি নিচে সিতাইয়ার, ফাটা থইছি ডিগরা দিয়াও কইলা। দূরে, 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 বেশরমর ফুয়া কুরানোর। আমি ফাটা না, আমার মুসলমানি অইছে, দেখাইতাম নি। দূর বেশরমিন্দার ফুয়া, তুই মাতছিস না। এরে কটাই ভাই, আমি সিতাইরে পাইলে জিকা করমু, তাই কেনে নানি তুমার বকরি নিতো? কিরা খেত খাইলে আমার খাইছে, তুমার বকরি নিতো কেনে তাই? হ্যাঁ, বেইনো লেখাপড়া একবারেও নাই। এই, আচ্ছা, তাইর লগে তোর কিতা রে? তাই তোর দরদি আমার বকরি নিলোগি? তোর লাগি তাইরও তো দরদ। না রে বা সোনা, তাইর লগে আমার কুন্তাও না, লেটপেট থাকলে তুমার। ও হুনো, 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 হুনো বা, হুনো বা, সোনা। বেইনো লেখাপড়া একবারেও নাই। এই, এই হারামজাদা, আমার লগে যুদি তাইর লেটপেট থাকতো, তে আমার বকরি তাই নেয়নি। দেখি রে বা সোনা, উদুর বুদুর মাতিও না, আমার ফুয়া ছাড়ো, আমার ইজ্জত মারিলাইরায় তুমি। ও মাই, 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 ও মন্তাজ আলী, তোর আবার ইজ্জত আছে নি? পিছেদি কুনু ডিগ্রি লাগাইল নি রে ভাই? তে ডিগ্রি নাই নি তে? মন্তাজ আলীরে চিনো নি? এক জামানার বেকার কম সিস্টেম আপডেটর ম্যানেজার আছলা। আমার হালারে, কটাই মিয়া অইলা গিয়া লাইসেন্স প্রাপ্ত ডাক্তার, বুঝছো নি? গুড়া কিরমি বিভাগর প্রধান, আস্তা সিলেটর মানষে জানে, জিকাইস তোর বাফাইন্তরে। দূরে, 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 পাড়া গফিয়ার ফুয়াইন। আমারে ছাড়ো, আমারে আটাইলে খাইলা। হ্যাঁ? কিতা কইলে? আটাইলে খাইলে? হারামজাদার ফুয়া, আটাইল অইতো কু? ওই, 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 আটাইল ভিতরে দিয়া মাইর। কিতা কইবে? খালা, খালা দেখি। এই, এই, এই। হারামজাদার ফুয়া ছুটিয়া গেলে। ইলা ছুটিয়া যাইতায় নায়। ইলা ছুটিয়া যাইতায় নায়। আরবার মারমু, আরবার ফিটমু। দেখমু মেম্বার টেম্বার মিলিয়া নি আমার বিচার করতো পারে। ও কইলা ও। দেখলায় নি? কৌশলে গেল কি? পারতে না। বেটা মুরব্বি মানুষ, বিচার যখন দিছে, একটু দেখিয়া দিলাই জানে। অনু কটাই মিয়ার বকরি। আচ্ছা রে বা, বকরি আছে, বকরি থাকউক তো। মেম্বার সাবর গেছে যখন আমরা আইছি আর মেম্বার সাব যাইরা, তে বুঝি তো গিয়া অনো আগে বেটি। আচ্ছা, আচ্ছা। আমার যখন আপনারা বিচার দিলা, আউকা বেটিরে গিয়া আগে মাতাই, বিষয়টা কিতা গিয়া বুঝি। আমার বকরিত কেউ আত দিবা না, আউকা।